భారత్లో తయారు చేసిన దగ్గుమందు తీసుకొని ఉజ్బెకిస్తాన్లోని కొందరు చిన్నారులు ప్రాణాలు కోల్పోయిన సంగతి తెలిసిందే. ఈ ఘటన నేపథ్యంలో మన దేశంలో తయారు చేస్తున్న 2 రకాల దగ్గుమందులపై నిషేధం విధించారు. ఈ మేరకు ప్రపంచ ఆరోగ్య సంస్థ నిర్ణయం తీసుకుంది. నోయిడాకు చెందిన మారియన్ బయోటెక్ కంపెనీ తయారు చేసిన 2 దగ్గు సిరప్లను ఉజ్బెకిస్తాన్లోని పిల్లలకు ఉపయోగించరాదని ప్రపంచ ఆరోగ్య సంస్థ సిఫార్సు చేసింది. ఉజ్బెకిస్తాన్లోని 19 మంది పిల్లల మరణాలకు భారతదేశానికి చెందిన మారియన్ బయోటెక్ తయారు చేసిన దగ్గు సిరప్ కారణమైన తర్వాత ప్రపంచ ఆరోగ్య సంస్థ ఈ సిఫార్సును చేసింది. దగ్గు సిరప్లైన అబ్రోనల్, DOK1 మాక్స్ సిరప్లలో డైథైలిన్ గ్లైకాల్, ఇథిలిన్ ఎక్కువగా ఉందని లాబొరేటరీ విశ్లేషణలో తేలినట్టు ప్రపంచ ఆరోగ్య సంస్థ వెల్లడించింది. భారతీయ ఫార్మాస్యూటికల్ కంపెనీ తయారు చేసిన సిరప్లు తాగడం వల్ల తమ దేశంలో 18 మంది పిల్లలు ప్రాణాలు కోల్పోయారని ఉజ్బెకిస్తాన్ ఆరోగ్య మంత్రిత్వ శాఖ పేర్కొంది. ఉజ్బెకిస్తాన్లోని 18 మంది చిన్నారుల మరణానికి కారణమైన మారియన్ బయోటెక్ కంపెనీ ఉత్పత్తి లైసెన్స్ను ఉత్తరప్రదేశ్ ఫుడ్ సేఫ్టీ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ సస్పెండ్ చేసింది. Hi, this is Abhinav. Please like, share and subscribe to Hit TV. Hit TV. To Hit TV. TV. To Hit TV. To Hit TV. Hit TV. TV ni To Hit TV. Hit channel. Hit TV. TV. Hit TV. To Hit TV. Hit TV. Hit TV. Hit TV. Please subscribe to Hit TV.